তুই আমারে অখন হাছা কথা ক। তুমরা সোনাউল্লার বুঝ ছাড়াইলায় নি? ভাবি, আমারও তো মাথায় কুলার না, জীবনে যেতা না ওতা। এরে, আমার মনে অর ইজ্জত আলী ভাইর মাঝে কিচ্ছু একটা আছে। ও, তোর ইজ্জত আলী আগে আছলা গুজা, আর অখন অই গেছইন গি তাইন উজা। এর লাগি তো আমার উরে আত্তির লাখান এক বুঝা। ইগু কিগুরে বুঝা রে? আমার কদর ইগু কিতা বুঝতো? এই, তোর উজারে কই দে, গুজা যত চেষ্টা করউক চিতে ঘুমানির লাগি, জীবনেও চিত অইতো পারতো না। ও আব্বা, আম্মায় খালি তুমার লগে ইতা করইন নি? ইতা অভ্যাস, অভ্যাস। নারীর দোষ। দেখো, কি মুড়াচুরা মারটা। ও আব্বা, তুমারও দোষ আছে। বিয়া করার আগে নানির চরিত্র কিতা জিকাইলায় না নে তারার গাঁও? ওই রে মাই, ওই এখান ভুল আমি ইজ্জত আলী করছইন আমার জীবনে। আসলে, ওখান তো জিকাইতাম আছলাম। কিতা বুঝলা? মান মান জি।